ภิกขุสงฆ์องค์เณรจุ๊ต๋นจุ๊องค์ โดยความเคารพ ขอเจริญสุขเจริญปอน ป้อออกแม่ออกศรัทธานาบุญสันนิบาตต้านเข้าจุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง และสารธรรมกำเมือง ส่งสัญญาณกระจายเสียงตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม ออกอากาศตางคลื่นสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ กระจายเสียงในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ ตลอดจ๋นสถานีวิทยุชุมชนต่างๆ เสียงต๋ามสาย หอกระจายข่าวต๋ามวัดต๋ามวา ต๋ามหมู่บ้านต่างๆ ตี้ตางสมภารเจ้าวัด ตี้ตางป้อแก่ป้อแคว่น ได้เปิดหื้อลูกพระลูกเณร ได้เปิดหื้อปี้น้องศรัทธานาบุญได้ฮับฟังกั๋นอยู่ในเวลานี้ พร้อมกั๋นนี้ยกมือ 10 นิ้ว กราบถวายก๋านต้อนฮับและเจริญปอนต้อนฮับ ครูบาอาจ๋ารย์ ภิกขุสังฆะ สามเณรเจ้าจุ๊ต๋นจุ๊องค์เน่อ ป้อออกแม่ออกศรัทธานาบุญ FC แฟนรายก๋านทุกรูปทุกท่าน ตี้ได้ติดต๋ามฮับชมฮับฟังทั้งภาพและเสียงก๋านไลฟ์สด ตางหน้าจอเฟซบุ๊กไลฟ์ของวัดวังสิงห์คำ หน้าจอเฟซบุ๊กไลฟ์ของสถานีวิทยุวัดฝายหิน ตลอดจ๋นหน้าจอเฟซบุ๊กไลฟ์ของธรรมะคลื่นสีขาว แล้วก็ตางหน้าจอเฟซบุ๊กไลฟ์ของญาติธรรม สาธุชนญาติโยม ตี้เข้ามาแล้วก็ได้กดแชร์ กดไลก์ กดลิงก์ ไปยังกลุ่มเปื้อนๆ ของทุกๆ ท่าน ตลอดจ๋นญาติโยมศรัทธาตี้ได้ติดต๋ามฮับฟังฮับชมย้อนหลัง ตางเฟซบุ๊กก็ดี ตางยูทูบก็ดีเน่อ ขอขอบพระคุณทุกๆ ท่านตวย รายก๋านนี้ดำเนินโดยเกล้ากระผมอาตมาภาพ พระครูวิสิทธิ์ ศรีลาภรณ์ รองเจ้าคณะอำเภอเมืองเจียงใหม่ เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ หรือตุ๊ลุงในวัง เป๋นผู้ดำเนินรายก๋าน มาปบมาปะกับทุกๆ ท่านตั้งแต่เวลานี้เป๋นต้นไป ก่อนอื่นขอประทานอภัยเน่อ วันนี้อากาศจะเย็น กับไอๆ เนี่ย ไอบ่ใจ้ I love you นะ ไอ บางวันก็เบาไป ถ้าอากาศเย็นๆ จะเนี่ย เป๋นอุปสรรค ก็ยังเป๋นห่วง ฮับเตสน์เปิ้นไว้ ได้เป๋น 2 เดือน ก็ได้บอกล่วงหน้าไป รอดูไปจ๋นวินาทีสุดท้ายเน่อ ถ้ามันยังไอขลุ่มขลุ่มอีกก็ค่อยว่ากั๋นใหม่ ก็วันนี้ ยินดีต้อนรับและขอน้อมถวายการต้อนรับเน่อ กับป้อแม่ครูบาอาจ๋ารย์พระสงฆ์องค์เณรญาติโยม FC คุณโยมสุวรรณ อินใหญ่ ก่ำลังเข้ามา สาธุ อ๋อ เปิ้นบอกอย่างเงี้ย อยู่โฮงเฮียนนายร้อย จปร. นครนายก มาประดับยศ โอ้ ขอแสดงความชื่นชมยินดีกับลูกบ่าวตวยเน่อ โยมป้อสุวรรณ ลูกเปิ้นเป๋นนายร้อย ก็ขอแสดงความยินดีตี้มีความสำเร็จในอาชีพราชการเนาะ ในหน้าตี้ก๋านงาน ขอหื้อเจริญก้านกุ่งรุ่งเรืองไปเน่อ ขอบคุณกับโยมป้อสุวรรณติดต๋ามรายก๋านมาโดยตลอด เจริญปอนต้อนรับโยมอรพิน ใจที่กรเน่อ กราบสาธุ เจริญปอน ปี้หนานล่า ปี้หนานจรัญ ปิยะจันทร์ ดอยซิว สันก๋ำแปง เจริญปอน และแสดงความยินดีกับต้านพิทาจารย์ มัคคนายก พิธีกร ปู่จ๋ารย์ หลายต๋ำแหน่ง ปี้หนานอินสม เตปิน อินสมเจ็ดสี อินสมเจ็ดเสียง ตะวานี้หันเปิ้นส่งรูปฮับปริญญา หรือว่าฮับพระราชทานปริญญาบัตร เป๋นด็อกเตอร์แล้วกั๋นเนาะ ต่อไปต้องฮ้องเปิ้นว่า ปี้หนานอินสม ด็อกเตอร์อินสม เตปิน สาธุ ขอแสดงความยินดีตวยกับปี้หนานเน่อ ตี้ได้สำริดสำเร็จในก๋านฮ่ำก๋านเฮียน ก๋านค้นคว้า เจริญปอนแม่อุ๊ยน้องแฮกเกอร์ตวย ก่ำลังเข้ามาเน่อ ถวายก๋านต้อนฮับต้านเจ้าพระครูวิมลภูริทัศน์ หรือว่าภูริวัฒน์เนี่ย ลืมละ มันใหม่ มันบ่คล่องปากเตื้อเน่อ แต่ฮ้องกั๋นฮู้จักกั๋นในนามต้านอาจ๋ารย์พระครูปลัดนิพนธ์ ภูริวัฒโก ต้านเลขานุการเจ้าคณะอำเภอสารภี ตุ๊เจ้าหลวงวัดป่าเดื่อ นักจัดรายก๋าน ก็ได้เข้ามา บ่ลืมเน่อ วันตี้ 16 นี่ เปิ้นจะมีงานเฉลิมฉลองใหญ่ เถิงก๋านตั้งเจ้าคณะต๋ำบล ก๋านตั้งพระอุปัชฌาย์ ทำบุญอายุเปิ้นเน่อ ไปฮ่วมกิ๋นฮ่วมตานตวย ตี้วัดป่าเดื่อ นิมนต์ตุ๊ลุงไปตวย จ๋ำ ใส่ซองสองซองเน่อ ซองนึ่งตี้ไปสวดมนต์ แถมซองนึ่งก้าประชาสัมพันธ์ วันละปันละปันเน่อ ต้านเจ้าอาจ๋ารย์พระครู เจริญปอนต้อนฮับโยมแม่หนู สุพินวิริยา เจริญปอนต้อนฮับคุณโยมสลินทิพย์ บุญเลิศ ขอบคุณทุกท่านเน่อ ตี้ก่ำลังเข้ามา เดี๋ยวต๊ายรายก๋านตุ๊ลุงจะไปตั๊กไปตายตวย ก็ช่วงนี้อากาศฮ้อนๆ หนาวๆ เสียงตุ๊ลุงก็บ่คงตี้คงทนเต้าบ่าเดี่ยวน่ะ บางวันก็สดใส บางวันก็อ่วมๆ อย่างวันเนี้ย เสียงบ่ค่อยปกติ บ่ค่อยเปล่งป้อย บ่จัดเน่อ ก็ศรัทธาญาติโยมรอ ก็เดี๋ยวก็ตังสถานีวิทยุจะเดือดร้อนหะเมาะ ก็จ๋ำเป๋นต้อง บ่ใจ้จ๋ำเป๋น ก็ถ้ามันบ่หนักนะ สหัสก็มาปบมาปะกับญาติโยมทุกท่าน มาปบมาปะป้อแม่ครูบาอาจ๋ารย์เฮาเหมือนปกติเน่อ ก็แถมบ่กี่วันแล้วเน่อ ก็จะเสี้ยงปี๋ 2568 จะได้ผ่านไป ปี๋ 2569 ก็จะเข้ามาแตนตี้ ก็จะแก่กั๋นไป อายุก็จะเสี้ยงกั๋นไปแหม 365 วัน ความแก่ ความเฒ่าชะแลแก่ชรา ก็เข้ามาแตนตี้ ถ้าเฮามีสติ เฮาหวนรำลึกนึกเถิงตลอดนะ ก็จะฮู้ จะหันความเปลี่ยนแปลงในร่างกายในต๋นในตั๋วของเฮาเนี่ย ว่า เออ ความเฒ่าชะแล ความแก่ชรา มันเปลี่ยนไปจาอี้โล เมื่อก่อนนี้เข้มแข็ง แข็งแรง เดินเหินหรือว่าเตียวสบาย ขึ้นหั้นขึ้นนี่ได้สบาย หยิบยกหยังก็สบาย แต่เมื่อเวลาผ่านไป มันเอาของเฮาไปตวย เอาความแข็งแรง เอาผญาปัญญาตี้เกยจ๋ำได้ดี ก็เอาไปตวย ถ้าเฮาขาดสติ ความยั้งคิด หลงระเริงไปตวยนะ เปื้อฮู้คิง เปื้อว่าน้ำปิงบ่แห้ง ดังนั้นก็ต้อง เวลามันผ่านไปเนี่ย แถมบ่กี่วันไปเนี่ย ก็ตรวจตราดู โอ้ ในรอบ 365 วัน บ่ได้เหลือบ่เถิงอาทิตย์แล้วนะ เสี้ยงไปละ 350 ป๋ายแก่ๆ ละ ได้เยียะหยังพ่อง เป๋นประโยชน์ไหม กับสังคม กับครอบครัว กับประเทศชาติ กับพระพุทธศาสนาตี้เฮาเคารพนับถือ ขอยั้งคิดพิจารณาผ่อ 360 กว่าวันมานี้ หรือตี้มันจะเสี้ยงไป 365 วันนี้ เอาจั่งผ่อ ท ถ้ามันจ้างได้ จ้างนี่จ้างได้อะ ใผจ้างตั๋วเก่านะ จ้างเป๋นกิโล เพราะไม่มีใครรู้ได้เท่าตัวของเราว่าทำอะหยังลงไป ดีหรือไม่ดี อย่างตี้เปิ้นว่า ดีชั่วอยู่ที่ตัวทำ สูงต่ำอยู่ที่ทำตัว จะดีจะชั่ว ใผมันจะฮู้กับเฮา อันตี้มันเล่าก็ปล่อยมันเล่าไปเต๊อะ ถ้ามันเป๋นจริงเฮาก็แก้ไข ถ้ามันบ่เป๋นจริงก็ปล่อยมันเล่าไป อยู่ตี้ตั๋วเฮาเนี่ย เฮาฮู้ว่า เออ ทำแล้วมันแบบ มันบ่เสียหาย บ่นำความเดือดร้อน บ่นำความเสียจื้อเสียเสียงมาสู่ตั๋วเก่า สู่ครอบสู่ครัว สู่วงศ์ตระกูล สู่พระพุทธศาสนา สู่สังคมประเทศชาติบ้านเมือง ก็ทำไป อันไหนตี้มันบ่ดี ทำไปละเดือดร้อนตั๋วเก่า เสื่อมเสียจื้อเสียงก็ละ ระหว่างบาปกับบุญก็เช่นเดียวกั๋น ไม่มีใครรู้เท่าตัวเรา เฮาสร้างบุญสร้างบาปหยังไว้ สร้างคุณูปการหยังไว้ อยู่ตี้ตั๋วเฮาเนี่ย คนอื่นเปิ้นก็แค่เตือนๆ แต่อย่าอยู่ตี้เฮา เพราะนั้นฝากไว้เน่อ ปี๋ใหม่จะมาแล้ว ความจริงปี๋ใหม่ปี๋เก่ามันก็เหมือนเดียวกั๋น 2568 ก็มี 24 ชั่วโมง ก็มีเมื่อวัน ก็มีเมื่อคืน น้ำมันก็ราคาเต้าเก่า จะขึ้นจะลงก็ประมาณ 25 สตางค์ 5 สตางค์เต้านั้น เศรษฐกิจ ก๋านหยังต่างๆ ก็เหมือนเดิม หรือจะเปลี่ยนแปลงก็น้อยๆ แต่ตั๋วเฮาเนี่ย เฮาต้องปรับปรุงเปลี่ยนแปลงไป ปี๋ 2569 ก็จะเหมือนเดิม ถ้าเฮายังเอาเดิมๆ คือบ่ละนิสัยเก่า บ่ปรับปรุงตั๋วเก่า ปี๋ไหนก็เหมือนเดียวกั๋น อันนี้ฝากไว้กับญาติโยมศรัทธานาบุญเฮาเน่อ ก่อนตี้จะเสี้ยงปี๋ไปเนี่ย มีเวลายั้งคิดแล้ว มีโอกาสตี้จะปรับปรุง แก้ไขในสิ่งตี้ผิดพลาด ในสิ่งตี้มันขาดตกบกพร่องไป ทำดีก็เติมดีเข้าไปหื้อมันขมกิ๊กนะ หื้อมันขมกิ๊ก เอาดีแต๊ๆ นะ บ่ใจ้เอาหยังก่อ ขี้นิลขี้แฮนมาดีป๋อมนะ บ่เอา เอาดีจริงๆ ก็อย่างตี้ป้อแม่ครูบาอาจ๋ารย์ มีพุทธเจ้าเป๋นต้นนะ พระองค์ได้ทรงชี้แนะชี้นำเฮา บอกตางเฮา เฮาเองเป๋นผู้ปฏิบัติ แม้แต่อย่างตุ๊ลุงเอามาอู้มาจ๋านี่ก็คือ เอามาอู้มาเตื๋อน แต่จริงๆ อยู่ตี้ตั๋วญาติโยมศรัทธาทุกท่าน จะคิดพิจารณา แล้วก็ใจ๊ในก๋านไปปฏิบัติในก๋านดำเนินชีวิตประจ๋ำวัน เฒ่าแก่ชราแล้ว เฮาจะไปตี้ไหน ไปวัดไปวากา หรือจะใจ๊จีวิตเฮาจะใด เฮาเป๋นผู้เลือก เฮาเป๋นผู้เดินตาง ผู้อื่นเพียงแต่เป๋นผู้บอกตาง อย่างตุ๊ลุงเกยเปรียบเทียบ จะไปกรุงเทพฯ สามารถไปได้หลายตาง จะล่วงสุด เตียวไปเถิงก็เถิง แต่มันจะเถิงเมื่อใด ปลอดภัยไหม ในระหว่างตางจะไปเจออะหยังพ่อง นี่ มันก็เหมือนจีวิตของเฮานี่แหละ เฮาจะเยียะจะใดหื้อจีวิตเฮาประสบความสำเร็จ จะเยียะจะใดหื้อจีวิตเฮามีความสุข หื้อครอบครัวเฮามีความสุข บ่โลภโมโทสัน บ่หื้อกิเลสความโลภ ความโขด ความหลง เข้ามาสู่จิตสู่ใจ๋เฮา น้อมนำเอาหลักศีลหลักธรรมมาประพฤติปฏิบัติ รับรองว่าชีวิตจะมีความสุข ความสำเร็จเกิดขึ้นแน่นอน แต่ถ้า โอ้ ใผมาสอน ข้าฮู้หมด เปิ้นบอกไปตะนึ่ง ไปตะนึ่ง เปิ้นคือไปตะนึ่ง เปิ้นว่าอันนี้ไปเน่อ ตางน้ำท่วม เป๋นหลุมเป๋นโม่ง บุ่นไปอยู่ สุดท้ายอะหยัง รถก็ไปตกหลุมตกโม่ง เป๋นอันตราย ถ้าเปิ้นบอกนี่ตางบ่ดีเน่อ เฮาหลีกไปใจ๊เส้นตางอื่นเหีย มันก็เถิง เถิงแม้นมันจะจ๊าหน้อยก็ยังดี มันปลอดภัย อันนี้คือข้อเปรียบเทียบตี้นำมาเป๋นข้อคิดกับญาติโยมตังหลายในวันนี้เน่อ ก่อนตี้จะได้เตสน์เตสนาธรรมแบบปื๊นบ้านล้านนาในรายการมรดกธรรมกำเมือง และจะได้แจ้งข่าวสารงานต่างๆ หื้อต้านตังหลายในต๊ายรายการ ก็น้อมต้อนฮับทุกท่านเนาะ ต๋อนนี้ตางหน้าจอเฟซบุ๊กก็ไหลเข้ามากั๋น เจริญปอนเนาะ เจ๊พันธุ์เจียงใหม่ โยมแม่สุปราณี รูมา โยมแก้ว รอดสการ ก่ำลังไหลเข้ามาตางหน้าจอ โยมชนจันทร์ สอนคำ โยมแม่สุปราณี รูมา ก็ขอน้อมต้อนฮับทุกท่านเนาะ ต๋อนนี้ไปเจิญทุกท่านได้ตั้งอกตั้งใจ๋ฟังธรรมเตสนาจันตะฟองสมุทรในผูกตี้ 7 แต่ว่าผูกตี้ 6 วันนี้ขึ้นสู่ผูกตี้ 7 เรื่องราวในต๋อนตี้แล้ว ในผูกตี้แล้ว ก็ยังอยู่ในช่วงตี้เจ้าโพธิสัตว์เจ้าจันตะฟองสมุทร ตลอดจ๋นแม่สามาวดี ก็ยังอยู่ตี้อาสรม หรือว่าของอยู่ตี้อาสรม พันนะ ของป้อฤๅษี พันนะศาลาป้อฤๅษี หลังจากตี้ได้มาเปิ้งปะอาศัยใบบุญ โดยมีองค์อมรินทร์พระอินทร์เจ้าฟ้า ตลอดจ๋นเทพบุตรเทพดาตังหลาย วิสุกรรมเทพบุตรได้มาเนรมิตศาลาหื้ออยู่ แล้วก็หลังจากตี้สามาวดีได้คลอดได้เกิดโพธิสัตว์เจ้าออกมา เปิ้นก็ใส่จื้อต๋ามตี้ผ่านมาเป๋นต๋ามประวัติตวย โดยใส่จื้อจันตะฟองสมุทร คือล่องลอยมาต๋ามมหาสมุทร มาเกิดมาปะตี้หั้น ก็ได้อยู่ปรนนิบัติป้อฤๅษี เมื่อยามน้อยนะก็จ้วยต๋ามก๋ำลัง แต่พอใหญ่มาอายุได้ 10 กว่าปี๋ ก็บอกหื้อแม่สามาวดี ย้าง แม่บ่ต้องไปอะ เซาะหัวหมากรากไม้ ลูกจะเป๋นผู้ทำแตน ปฏิบัติปัดปู ไปเซาะหัวหมากรากไม้มาไว้หื้อแม่ได้กิ๋น ไว้หื้อฤๅษีได้ฉันได้กิ๋น ปฏิบัติตลอด เมื่อเถิงเวลาก็จัดตกแต่งดา ผลหมากรากไม้สำรับกับข้าว ถวายป้อฤๅษี เมื่อป้อฤๅษีได้ฉันได้กิ๋นอิ่มแล้ว สองแม่ลูกก็กิ๋นกั๋นไป ป้อฤๅษีก็เมตต๋าธรรม อินดูขุนนา ชี้แนะ ชี้นำ พร่ำสอน อย่างตี้ตุ๊ลุงบอกวันเนี้ย อันไหนดี บ่ดี อันไหนควรปฏิบัติ อันไหนบ่ควรปฏิบัติ ก็เอามาแนะนำพร่ำสอน ตลอดจ๋นศิลปะวิทยาอาคมเวทมนต์ต่างๆ ตี้มีอยู่ ถ่ายทอดหื้อกับจันตะฟองสมุทร จ๋นหมดจ๋นเสี้ยง อายุอานามก็แก่ต๋นแก่ตั๋วขึ้นติ๊กๆ ป้อฤๅษีก็ได้บอกตาง ได้ชี้แนะชี้นำหื้อกับโพธิสัตว์เจ้าจันตะฟองสมุทร ระหว่างตี้อยู่ในป่า ในปัณณศาลา ทิศทางต่างๆ ตางใดควรไป ตางใดบ่ควรไป อย่างตี้ตุ๊ลุงบอกไปตะเกียะ ป้อฤๅษีหลังจากตี้ฉันอย่างเรียบร้อยแล้ว ก็ได้แนะนำหื้อกับจันตะฟองสมุทร เกี่ยวกับในป่าเขาลำเนาไพร โดยจูงแขนกับเอาจันตะฟองสมุทรไปนอกปัณณศาลา แล้วก็จี้บอกทิศทางต่างๆ ในป่าเขานั้น ว่า ตางใต้นี้เป๋นตี้อยู่ของสิงห์ เสือสิงห์กระทิงแรดเน่อ เป๋นสัตว์ป่าดุร้าย หรือว่าเป๋นตี้อยู่ของสัตว์ สรรพสัตว์ตังหลาย นกหนูหยังต่างๆ ก็ไปจุมนุมกั๋นอยู่ตี้หั้นหมดอะ บ่จ๋ำเป๋นแต๊ๆ จะไปไปเน่อ กะเดี๋ยวสิงสารสัตว์ ราชสีห์หมู่นี้ อาจจะมาเยียบ อาจจะมาขบมากิ๋น จะมาทำลายเจ้า บ่ควรตี้ไปก็จะไปไป เปิ้นบอกหื้อเป๋นอย่าง เป๋นอย่างนี้ แล้วจากนั้นไปก็บอกไปตางอันนี้ ทิศตะวันออก ทิศตะวันออกนี้เป๋นตี้อยู่ของหมู่ยักษ์เน่อ เป๋นตี้อยู่ของหมู่ยักษ์ มีปูเขาลำเนาไพร ปูดอย สลับสับเปลี่ยนสับกั๋นสูงๆ ต่ำๆ อันนี้ห้ามไป ตี้สำคัญมียักษ์ตั๋วนึ่ง จื้อว่า วิปุระ ดอยนี้มีจื้อว่าดอยวิปุระ ม่อนดอยอยู่ดอยนึ่ง จื้อว่าดอยวิปุระ เป๋นตี้อยู่ของยักษ์ ยักษ์ตั๋วนี้ โอ้ ดุร้าย ใผย่างก๋ายเยี่ยมกำเข้าไปเรียบร้อยเนาะ โดนยักษ์เอากิ๋นเป๋นอาหารหมด เพราะฉะนั้นห้ามไปตางนี้ จากนั้นก็จี๊ไปตางเหนือ ตางเหนือนี่ก็เป๋นป่าไม้ อันนี้ตางเหนือนี่เป๋นตี้อยู่ของหมู่ฤๅษีจีไพร ตี้สละครอบครัวออกมาบวช เปื้อแสวงหาธรรมะ ปลีกวิเวก ความปลีกเว้นต่างๆ อันนี้ทิศตางเหนือ เป๋นตี้อยู่ของฤๅษีจีไพร ถ้าแหมกำเป๋นทิศตะวันตก ตะวันตกนี่ก็จะเป๋นมหาสมุทรอันใหญ่ เป๋นตี้อยู่ของสัตว์น้ำ ปู๋ ป๋า จักเข้ มังกร อย่างต่างๆ ก็จะจุ่มนุมกั๋นอยู่ตี้นี่ เนี่ยเปิ้นบอกทิศหื้อ ว่า เหมือนอย่างบ้านเฮาเนี่ยกะ เออ อันนี้บ้านนั้นเน่อ ตางเหนือบ้านนั้น ตางใต้บ้านนั้น แต่ว่าอันนี้เป๋นในป่า เปิ้นอยู่หั้นมาก่อน บำเป็งมาฮู้หมด ตางใต้เป๋นตี้อยู่ของใผ ตางเหนือ ตางตะวันตก ตะวันออกนะ บอกหื้อกับจันตะฟองสมุทรจ๋นได้ฮู้ได้หันหมด อันนี้ในเรื่องราวในต๋อนตี้แล้ว แล้วก็เปิ้นบอกว่า นี่อย่างจันตะฟองสมุทรโพธิสัตว์เจ้าเถิงได้มาเกิดในป่าเขาลำเนาไพร อันนี้ในธรรมเปิ้นก็ว่าเป๋นบุพกรรมหรือกรรม กรรมวิบากแต่ปางก่อน เมื่อก่อนนั้นเป๋นคนได้ไปปบไปปะหันแมว แมวตั๋วนึ่ง มานใก้จะเกิด ยับเอาแมวนั้นไปป่อยในป่า ไปเกิดลูกในป่าปู้น กรรมอันนั้นล่ะ เถิงมาปบมาพันในจาตินี้ ได้ไปเกิดก๋างป่าง่าไม้ อันนี้คือเรื่องราวในต๋อนตี้แล้ว แล้วก็ในธรรมเปิ้นก็ยังผูกธรรมะ ข้อคิด เตื๋อนจิตเตื๋อนใจ๋หื้อ ก๋านอยู่บนโลกใบนี้ ก๋านครองฆราวาส ก็ขอหื้อมีฆราวาสธรรม นับตั้งแต่มีสัจจะ สัจจะความจริงใจ๋ ความสัตย์ซื่อ ผัวเมีย ผัวซื่อต่อเมีย เมียซื่อต่อผัว ลูกเต้าซื่อต่อป้อต่อแม่ ลูกศิษย์ลูกหาซื่อต่อครูบาอาจ๋ารย์ บ่กดบ่เลวนะ ว่าสัจจะความจริงใจ๋ เปื้อนฝูงมีความซื่อสัตย์ต่อกั๋น บ่กัดบ่ลับลั่นกำใบ้ บ่หักหลังกั๋น มีอะหยังก็อู้กั๋นซื่อๆ อู้กั๋นจริงๆ ว่าสัจจะคือความจริงใจ๋ หลักก๋านอยู่ร่วมกั๋นของฆราวาส ก็คือปี้น้องศรัทธานาบุญจาวบ้านน่ะ อันต่อมาก็คือธรรมะ ข่มจิตข่มใจ๋ บางสิ่งบางอย่าง เถิงแม้นมันจะบ่ถูกใจ๋ จับใจ๋แฮงบ่แน่นใจ๋ก๋า จับใจ๋ครูบาบ่ถูกใจ๋พระน้อย ก็ต้องมีก๋านข่มไว้พ่อง ข่ม อย่างแต่ก่อนว่าอม อย่างตุ๊ลุงทองเปิ้นบอกอะ ผัวเมีย ผัวขี้จ่มเมียขี้เส้ม อมน้ำข่มไว้ บ่หื้อปูด บ่หื้อผูน่ะ นี่ก็เหมือนเดียวกั๋น แล้วก็ขันติ ความอดทน ทนลำบาก ทนตรากตรำ ทนเจ็บใจ๋ บางเตื้อก็เปิ้นว่า เฮ้ย ได้ฮับความเจ็บอกเจ็บใจ๋ก็อดทนเอา ถ้าเฮาบ่อดทนน่ะ โอ้ ตำรวจบ่ได้อยู่อะ ก็ได้ก็จะตบหัวกั๋น ก็ได้ก็จะตี๋หัวกั๋น คือขันติธรรม บำเพ็ญขันติบารมีธรรมหื้อพ่อง บางสิ่งบางอย่างมันบ่นักบ่หนาก็อดทนเหียกั๋นเหีย นับแต่ผัวกับเมียอยู่ตวยกั๋นก็อดทนต่อกั๋นไป เดี๋ยวใดมันก็ตึงบ่ป๊นกั๋น เพราะตกลงปลงใจ๋อยู่ตวยกั๋น มีขันติ อยู่กั๋นร่วมบ้านร่วมเมืองก็เหมือนกั๋น บางอย่างก็อดขันติธรรม แล้วก็ข้อตี้สี่ จาคะ ฮู้จักสละแบ่งปัน ก็คือจ้วยเหลือสงเคราะห์อนุเคราะห์ เฮาปอจะมีก็สงเคราะห์กั๋นกับคนต่ำ คนตี้เปิ้นตุ๊กข์ อย่างตี้ว่านอนสูงหื้อนอนคว่ำ นอนต่ำหื้อนอนหงาย คนตุ๊กข์ก็หงายขึ้นก็ผ่อ คนรวยเปิ้นยี่ใดเปิ้นเถิงร่ำเถิงรวย คนรวยคนมีก็นอนคว่ำก็ผ่อ คนตุ๊กข์คนยากละเฮา ฐานะรากฐานเปิ้นต่ำละเฮา สงเคราะห์อนุเคราะห์กั๋นไป บ้านเมืองจะมีความสุข อันนี้ในธรรมเปิ้นสอนไว้ วันนี้ขึ้นสู่ผูกตี้เจ็ดเนาะ เวลาก็ล่วงเลยมานักแก เหลือแถมหน้อย ได้เต้าใดก็ได้กั๋นไปเนาะ ก็ทยอยเตสน์ไปจ๋นจบนะ มี 16 ผูก วันนี้ขึ้นสู่ผูกตี้เจ็ด เจิญทุกท่านติดต๋ามฮับฟังเนาะ จันตะฟองสมุทร ในผูกตี้เจ็ด ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สัทธาวะโห นายโก พุทโธ อันว่าพระพุทธเจ้าก็เตสนา จีเล่าอันเป๋นเรื่องเก่าปางหลัง นิยายยังไปแจ้ง พระจึงกล่าวแสดงเตสนาปางเมื่อพระตถา เตียวต้องอยู่ในห้องวัฏสงสาร ได้ไปเกิดยังป่าไม้หิมพานต์ วันนั้นก็อาศัยยังพระเจื้องจันตาปสากับพระมารดาออกไถ่อยู่ในป่าไม้หิมพานต์ พระโพธิญาณหน่อเนาจันตะฟองสมุทรเจ้าได้ฟังพระฤๅษี ได้สั่งไว้ว่าตี้ดอยใหญ่ปะปาตา มียักขาอยู่เฝ้า มีฤทธีเล่าเหลือแหง พระจอมแป๋งใคร่หันเล่าว่ายักษ์เฒ่านั้นเป๋นสันใด จึงถามพระจีไพรต๋นป้อตี้หินผา ก็ดอยหลวงยักษ์ปุ่มหลวงอยู่เฝ้า มันมีตั๋วเล่าสันใด มันเตียวแผ่นดิน กาว่ามันไปป๋ายไม้ กาว่ามันไปได้เหมือนลม ตั๋วมันก๋ม กาว่าแป๊บ ตั๋วมันแลบ กาว่าตุ้ยปี๋ ตี้นั้นพระฤๅษีป้อเจ้าก็บอกเล่ากำไป ว่ายักษ์ปุ่มใสนั้นตั๋วมันใหญ่เต้าจ๊างสาร เนื้อหนังแยนต๊องใหญ่ มันไปได้ต๋ามวิสัย กันมันไปไก๋ก็เหาะเหินเดินอากาศ กันมันอยากกิ๋นอาหาร มันก็ไล่ยังกวางฟานจ๊างม้า มันไปต๋ามหน้าแผ่นดิน ตี้นั้นพระนเรนทร์ซ้ำถามแถมว่า ว่ายักษ์เฒ่าต๋าใส มีมนต์อันใดวิเศษเป๋นเหตุหื้อได้ เป๋นเหตุหื้อเหาะเหินได้ดังลมนั้นเล่า ป้อเจ้าต๋าปสาก็พรรณนา เรื่องยักษ์เฒ่าว่ามันเป๋นเสนาต๊าวไท้เวสสุวรรณ หื้อตั๋วมันมาเฝ้าตี้ป่าเซาดงนา เวรุปปะตาดอยใหญ่ สัตว์และคนไปใก้ตี้อยู่ของมัน ก็ยับกิ๋นเป๋นอาหารเลี้ยงไส้ ใผจักหนีบ่ได้ มันยับได้เอาต๋าย บ่มีใผนาจักป๊น บ่หื้อล้ำล้นจากเขตมัน ยักษ์กุมภัณฑ์พรายเภท มันมีแก้ววิเศษ จื้อว่ารัตนมณี เป๋นแก้วเดชล้ำเลิศ มันได้สืบมาแต่ขกูล กั๋นมันอิ่มจึ่งเหาะขึ้นอากาศ ตี้นั้นหนอเจ้าน้อยนาถโพธิญาณ ได้ยินข่าวสารยังแก้ววิเศษ อยู่กับยักษ์เผตพงไพร อันเจ้าจี้พรายบอกเล่า เจ้าหน่อเนาบุญมี ใคร่ได้แก้วดีวิเศษ อันเป๋นเหตุอมสารหน่อกุมาร กึ๊ดในใจ๋ใจ๊ใจ๋ ใคร่ได้มาไว้เป๋นของตั๋วแลนา ตะมัตถัง ปะกาเสนโต สัตถา อะหะ สัตถา สัพพัญญู พระพุทธเจ้า จักเล่าเก๊าเรื่องแก้วรัตนมณี อันเป๋นแก้วดีผาเสริฐ อันเกิดมาในโลกา ว่า ภิกขะเว ดูกราภิกขุตังหลาย มวลหมู่อันอยู่สันดี ส่วนว่าแก้วรัตนมณี ลูกผาเสริฐ เป๋นแก้วก๋ำเนิดกับโลกโลกา แต่เมินนั้นเป๋นแก้วตี้ก้ำสมปานหน่อพระเจ้า อันเตียวตองเต้าในสงสาร บางจาติก็ปบปานแก้วลูกนี้ บางจาติก็หลีกลี้หายโหน บางจาติหน่อตัสสะปน ก็ได้ใจ๊ถือเอาไว้ผาบภัยมาร บางเตื้อก็อยู่กับคนใจ๋หันบาปกล้า บางเตื้อก็อยู่กับเจ้าฟ้าเสวยเมือง บางเตื้อก็อยู่ในไพรเหลืองป่าไม้ อยู่กับพระแก่นไทยฤๅษี แก้วดวงดีวิเศษ เป๋นแก้วเตศก้ำสมปานในเมื่อหน่อกุมาร ตุ๊กข์ยากแก้วลูกนี้หากก้ำจู เปื้อปราบศัตรูหื้อน้อมอ่อนบาง ปางเมื่อพระตถาคตะเกิดมาแต่ก่อนอยู่ในไพรสณฑ์ จื้อจันตะฟองสมุทร แก้วบริสุทธิ์อันนา แก้วบริสุทธิ์รัตนมณี ก็มีในคีรีป่าเสา อยู่กับยักษ์เฒ่าบาปหนา มันเฝ้าอยู่ดอยปะปะตาเขาใหญ่ ก็มีวันนั้นแลนา รัตติญาติในกลางคืนนั้นมารอด ส่วนเจ้ายอดโปธากึ๊ดไปมาด้านสอด เถิงแก้วยอดรัตนมณี อันพระฤๅษีบอกเล่าว่าอยู่กับยักษ์เฒ่าปาลาหน่อพุทธา คิดคุงว่าพูกนี้ยามขวาย เอาลูกไม้ถวายป้อเจ้าแล้วจักเข้าสู่ดงนา ไปผาบยักษ์ขาปู่เฒ่า เอาแก้วเหล้าดวงดีหน่อมุนี กึ๊ดในใจ๋ใจ๋ใจ๋ ก็ลวดได้ม้อยหลับไป ตัสมิงคะเน ในขณะคืนนั้นยามรุ่ง สายฟ้าปุ้งเรืองไร้ พระบุญภายต๋นยิ่งฟ้า คือพระนรบุญหนาก็ตักน้ำมาซ่วยนา หื้อแม่กำพร้าและตาปะสา แล้วเจ้าก็ไปหาลูกไม้หัวมันต๋ามตี้ไกลอาสรมปัณณศาลา เอาลูกไม้หัวมันมาหลายหลาก เจ้าหาได้มากปอฉัน เอามายื่นปันถวายป้อเจ้า กับแม่เจ้ามารดา เป๋นดั่งตึงวันมาแต่ก่อนแล้ว เจ้าน้อยอ่อนกิ๋นตี้หลัง กั๋นหน่อโพธิญาณกิ๋นอิ่มแล้ว เจ้าหน่อแก้วก็เข้าไปหาแม่มารดายอดซอย ว่าข้าหมออ่อนนาน้อย ขอไปแอ่วในดง เปื้อประสงค์แอ่วเล่น สนุกตื่นเต้นกับเนื้อนกตังหลาย ขอแม่ใส่ใจ๋จุ่งอนุญาตหื้อข้าพระบาทไปด้วยดี กั๋นแม่เตวีได้ยินลูกแก้วว่าจักไปแอ่วดงนา แม่มารดาแก่นไทยก็ห้ามลูกไว้นานา ว่าลูกบุตราเหย เจ้าหล่าเจ้าอย่าว่าจักแอ่วในดง อันเป๋นตี้อยู่สัตว์ปั่นป่วงกระหยาบ กั๋วมันกั๋นกาบเอาลูกแม่ไปกิ๋นแลนา นิฏฐิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา จันตะฟองสมุทรผูกถ้วนเจ็ด ก็บังคมสมเร็จเสด็จ พระธรรมเตสนา จันตะฟองสมุทร ในผูกถ้วนตี้เจ็ด ต๋อนตี้ 1 ก็ปงวางปริปุณณังไว้เต้าอี้ก่อนเนาะ เดี๋ยวค่อยติดต๋ามกั๋นไป เรื่องราวก็เข้มข้น ม่วนงันสันเล้า มีสาระคติธรรมลึกซึ้ง เป๋นต๋อนเป๋นต๋อนไป ต๋อนนี้ หลังจากตี้ป้อฤๅษีได้บอกกล่าวหื้อว่าป่า ในป่าในปัณณศาลา หรือว่าแวดศาลา แวดอาสรมนี่ ตังเหนือเป๋นตี้อะหยัง ตังใต้ ตะวันตก ตะวันออก ตี้ใดควรไป ตี้ใดบ่ควรไป ทิศตังใดเป๋นตี้อยู่ยักษ์ ตังใดเป๋นตี้อยู่ของฝูงสัตว์น้ำอย่างหมู่นี้ ชี้แนะชี้นำบอกกล่าว ปรากฏว่าจันตะฟองสมุทรติดใจ๋ในทิศตี้มียักษ์อยู่ ดอยวิปุละนะ ตี้ปู๋ยักษ์อยู่ แล้วก็ยักษ์มีแก้ววิเศษนะ ใค่ได้แก้วอันนั้นน่ะ จะได้เอาไว้กับต๋นกับตั๋ว ก็จะได้กะขอ ต๋อนนี้ขอลาแม่ ขออนุญาต จะลา ขออนุญาตแม่ จะไป แม่ก่ำลังห้ามปรามไว้ เรื่องราวจะเป๋นจาใด ติดต๋ามฟังกั๋นในต๋อนต่อไปเนาะ วันนี้ปงวางไว้เต้าอี้ก่อน ขอบพระคุณกับทุกท่านตี้ติดต๋ามเนาะ ในต๋อนนี้เฟซบุ๊กมีไป โยมจันเพ็ญ ใจคำ โยมพิมพันธ์ พิมพ์สมุทร โอ้ วันนี้เปิ้นฮ้อง อยากจะฮ้องป้อปี้แหนนก็บ่ฮ้องเนาะ พิทยาจารย์ก็เนาะ ว่าตี้พิทยาจารย์ ปี้อันนะ ปี้อัน ณัฐกิจ เข้ามาส่อง ขอบคุณเนาะ วันนี้ไปตางใด ปฏิบัติภารกิจตางใดพ่องบ่ฮู้ เจริญปอนเนาะ โยมแม่นวลสิริ หินเขียว เจริญพร โยมสมศรี พรหมเมือง เจ๊พันธุ์ เจียงใหม่ แล้วก็โยมลักษณะ เกตดี ขอบพระคุณทุกๆ ท่านตวย ก็ขอบคุณตี้ติดต๋าม และก็วันนี้มีข่าวสารแจ้งหื้อกับทุกท่านตวย ในวันตี้ 31 ธันวาคมตี้จะเถิงนี้ ตี้วัดทุ่งหมื่นน้อย หรือกำเมืองฮ้องโต้งหมื่นน้อย ตำบลหนองหาน อำเภอสันทรายเนาะ ก็จะมีงานฟังเตสน์มหาจาติ ส่งท้ายปี๋เก่าต้อนรับปี๋ใหม่ ซึ่งต้านเจ้าพระครูจันทสรการได้จัดมาหลายปี๋ มันก็มีตางส่วนเทศบาล ตางส่วนองค์การ องค์กรราชการก็อุดหนุนสนับสนุนตวย ก็เจิญจวนทุกท่านไปร่วมบุญกุศล ไปฟังเตสน์ส่งท้ายปี๋เก่าต้อนรับปี๋ใหม่เนาะ ตี้วัดทุ่งหมื่นน้อย หรือโต้งหมื่นน้อย หน้ามหาวิทยาลัยแม่โจ้ แล้วก็วันตี้ 31 เถิงวันตี้ 1 ทุก วัดทั่วราชอาณาจักร ก็จะมีก๋านจัดกิจกรรมสวดมนต์ข้ามปี๋ บางวัดก็จัดใหญ่ บางวัดก็จัดน้อย ไปจัดไปต๋ามรูปก๋าน ต๋ามบริบทของแต่ละวัดเนาะ ก็เจิญจวนญาติโยมศรัทธาพุทธศาสนิกชนเฮาเนาะ อย่างตุ๊ลุงบอกไปตะเกียะ นาทีสุดท้ายก็ไปส่งเคราะห์ส่งอันตี้มันบ่ดีมันป๊นไป ไปฮับธรรมะ ไปฮับสิริมงคลสิ่งดีๆ บ่ใจ้ว่าสิ้นปี๋มาก็ส่งท้ายด้วยน้ำอมฤต ต้นปี๋ก็ต้อนฮับด้วยน้ำอมฤต อมฤตฤทธิ์เนี่ยหมู่เนาะ ไปผ่อคนเดียว อันนี้บ่ค่อยดี บ่ค่อยสนับสนุน ก็เจิญจวนทุกท่านตวยได้ไปร่วมกั๋น แล้วก็ต้นปี๋ใหม่ ข่าวสารงานตางละวัด เดี๋ยวตุ๊ลุงก็จะบอกหื้อเนาะ แต่ตี้อันตะกี้ก็บอกไปกำละ วันตี้ 16 ตี้วัดป่าเดื่อ ก็เจิญจวนไปร่วมงานทำบุญฉลองสมณศักดิ์พัดยศ ก๋านตั้งเจ้าคณะตำบล ก๋านตั้งพระอุปัชฌาย์เนาะ ของต้านเจ้าพระครูปลัดนิพนธ์ อันนี้จื้อเดิมเปิ้น อันใหม่นี้เองก็วิมลภูริพัฒน์อีกอะ ถ้าจ๋ำบ่ผิดนะ ก็ไปฮ่วมกิ๋นฮ่วมตานตวยเปิ้นเนาะ มันใก้จะบ่หมดแล้วนะ แฮม แฮมนะ ขอสุมาอภัยกั๋นเนาะ แล้วก็วันนี้ตี้วัดวังสิงห์คำก็จะได้ต้อนฮับคณะผ้าป่าสามัคคีจากราชบุรี โดยก๋านนำของโยมปี้รัตดารักษาราช เปิ้นจะได้นำปาญาติธรรม เปิ้นมาทัศนศึกษาตวย ออกเดินทางเมื่อตะวา แล้วก็ทัศนศึกษาแอ่วขึ้นมา จะมาเถิงตี้วัดนี่ก็ช่วงบ่ายๆ ใก้ค่ำ ก็จะมาพักกั๋นตี้นี่หนึ่งคืน ก็จะได้เลี้ยงข้าวป๋าอาหารเปิ้น แล้วก็ตอดผ้าป่า วันพูกเมื่อเจ๊าเปิ้นก็จะออกเดินตางไปทัศนศึกษา ไปแอ่วต่อ ต๋ามดอยอินทนนท์กั๋น ต๋ามหั้นนี่นี่กั๋นนี่ อันนี้ก็แจ้งเจิญจวนญาติโยมศรัทธา โดยเฉพาะศรัทธาวัดวังสิงห์คำก็มาฮ่วมกั๋นเนาะ ขอบพระคุณครับ ญาติโยมตี้ได้ฮ่วมกึ๊ดฮ่วมสร้างกุฏิสงฆ์โฮงหลวงของวัดวังสิงห์คำเนาะ ต๋อนนี้นาคกะตัน นาคกะตัน ก๊ำยัน หรือคันโทย มีจ๋ำนวน 28 ตั๋ว โครงค้างผู้มีบุญ ตี้จะเป๋นเจ้าภาพโครงค้างเจ้ามูลศรัทธาแถมเก้าตั๋วนะ เก้าตั๋ว ต๋อนนี้มีจ๋ำนวน จากจ๋ำนวน 28 ตั๋ว มีเจ้าภาพไปพ่องละ เหลือรอแรงจิตแรงใจ๋ผู้มีบุญแถมเก้าตั๋วเต้าอั้นเนาะ หมดเก้าตั๋วนี้ก็เปลี่ยนเป๋นรายก๋านอื่น ตั๋วละ 7,500 บาท 7,500 ตางวัดจารึกจื้อของญาติโยมติดเป๋นอนุสรณ์ไว้ตวย แล้วก็ถ้าจะใส่ตั๋วเปิ้งก็ศาลาเปิ้นแกะตั๋วเปิ้งใส่หื้อตวยเนาะ อย่างตะวาก็ตุ๊ลุงได้แจ้งไปด้วยบุญญาบารมี บารมีของพระเดชพระคุณหลวงป้อพระธรรมเสนาบดี หลวงป้อเจ้าคณะภาค 7 ประธานกรรมการมูลนิธิพระบรมธาตุเจ้าดอยสุเทพ เจ้าอาวาสวัดพระธาตุดอยสุเทพ พระเดชพระคุณหลวงป้อได้เมตตาเป๋นอย่างสูงยิ่งกับตางวัดวังสิงห์คำ กับตั๋วตุ๊เจ้าอันเป๋นลูกศิษย์ลูกหา สนองงานพระเดชพระคุณ เปิ้นก็บ่ละ วันก่อนได้มอบถวายปัจจัยสมทบสร้างกุฏิสงฆ์โฮงหลวงมาเป๋นจ๋ำนวนเงิน 200,000 บาทถ้วน ในนามของวัดวังสิงห์คำก็ต้องกราบแถบเท้าพระเดชพระคุณในเมตตาบารมี ตี้ได้เมตตากับตางวัด ตางเกล้ากับผมมาตวยเนาะ ขออนุญาตประกาศซ้ำย้ำ เจ้ามูลศรัทธาตี้ได้มีกุศลเจตนาฮับนาคกะตัน ก๊ำยัน ตั้งแต่แรกเถิงวันนี้แหมครั้งเนาะ ก็มีโยมปี้วิลาวัลย์ วุฒิอินทร์ หรือว่าโยมปี้วันดี ก็เป๋นเสมือนปี้สาวเนาะ บ้านบวกโคกเหนือ สันนุเนีย สันป่ากวาว บวกโคกเหนือ ก็เป๋นเจ้าภาพนาคกะตันนึ่งตั๋ว ต้านเจ้าพระครูจันทสรการ ตุ๊เจ้าหลวงวัดโต้งหมื่นน้อย อำเภอสันทราย ก็เป๋นเจ้าภาพนึ่งตั๋ว ต้านพระครูธีระสุตพจน์ ตุ๊ปี้พระมหาสง่า เจ้าอาวาสวัดผาลาด เจ้าคณะตำบลสุเทพ ก็เป๋นเจ้าภาพสองตั๋ว แม่ คุณโยมณัฐพจน์ จักรนรินทร์ สารภี พร้อมครอบครัวหนึ่งตั๋ว แล้วก็มีโยมมั่นก๊อกปอง จากไต้หวัน คุณโยมยายแก้ว สุตวงศ์ อันนี้ลูกศิษย์ลูกหาสะพานบุญของต้านเจ้าอาจ๋ารย์ชัยวิทย์ ธรรมทัตโต วัดท่าตุ้ม เป๋นเจ้าภาพหนึ่งตั๋ว นางสาวชาณชุกร มฤคทานนท์ อันนี้ก็ลูกศิษย์ของต้านเจ้าอาจ๋ารย์ชัยวิทย์เช่นเดียวกั๋น ก็เป๋นเจ้าภาพหนึ่งตั๋ว แล้วก็มีแม่สุวรส ใจโต แม่ยอดเรือน ช่างขาย แม่จันทร์วัน โชคตาเรือน หนึ่งตั๋ว โยมชาตรี เชื้อมโนชาญ เลขานุการต้านนายก อบจ.เจียงใหม่ หนึ่งตั๋ว โยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัศน์พิชา สุสิงห์คำ เป๋นเจ้าภาพสองตั๋ว โยมปัญญาจารย์ วิจิตร ธีรธรรม หัวหน้าฝ่ายป้องกันบรรเทาสาธารณภัยเทศบาลตำบลป่าแดด หนึ่งตั๋ว นางสาวพิมพ์ชนก เจียงสิทธิโชค หนึ่งตั๋ว นี่ลูกสาวของอาจ๋ารย์ศรีพร แล้วก็มีอาจ๋ารย์ศรีพร ณ วงศา หนึ่งตั๋ว แม่ครูเหรียญทอง จันที พร้อมครอบครัว หนึ่งตั๋ว โยมนิพนธ์ พรหมศรี อู่เดือนบริการ หนึ่งตั๋ว พระอาจ๋ารย์ชัยวิทย์ ธรรมรัตโต ต้านรองเจ้าอาวาสวัดท่าตุ้ม หนึ่งตั๋ว แม่ละออ ปิยะจันทร์ ดอยซิว หนึ่งตั๋ว วินันจรัญ ปิยะจันทร์ ดอยซิว หนึ่งตั๋ว อันนี้เป๋นรายจื้อล่าสุดตี้ขอเมตต๋าเน่อ ค้างแหมเก้าตั๋ว ใผจะเป๋นเจ้าภาพแจ้งความจำนงได้ ตั๋วละ 7,500 บาทเนาะ อันนี้ก็เกี่ยวกับก๋านก่อสร้างกุฏิสงฆ์โฮงหลวงของวัด อ้าว ต๊ายรายก๋านใผจะอู้ตวย ทดเวลาบาดเจ็บสัก 2 นาที เผื่อจะมีผู้อู้ตวยก็เข้ามาได้เนาะ แล้วก็ขอบคุณกับต้านด็อกเตอร์ ด็อกเตอร์ป้ายแดง ด็อกเตอร์อินสม เตปินเนาะ ร่วมทำบุญสมทบสร้างโลงศพ โลงศพ 500 บาท สร้างรูปเหมือนแหม 500 บาท อนุโมทนาขอบคุณตวย โลงศพสะเดาะเคราะห์เลาะนาม ต๋อนนี้ก็ฮับไปเรื่อยๆ จ๋นกว่ามันจะกุ้มจะปอเนาะ เอา ใผจะอู้ตวยตุ๊ลุงเข้ามาเน่อ ก็เดี๋ยวก็จะได้ไปปฏิบัติภารกิจอื่นต่อ 0817836540 ช่วงนี้ฮู้สึกว่าตางเจียงฮายเปิ้นจะเอาเทปไปออก ญาติโยมตี้ฟังจากอะหยัง วันตะวาก็มี แต่ว่าเมื่อคืนตุ๊ลุงประจ๋ำวัด ตางปู๊นเปิ้นจะออกประมาณ 2 ทุ่ม 2 ทุ่มป๋ายก่ะ อี่แม่ฟังอยู่เน่อตุ๊ลุง สัญญาณชัดเจน ก็สะดุ้งฟังอยู่ตี้ไหนเฮาปอนอน เป๋นว่าเปิ้นฟังเทป ก็ขอบพระคุณตวยเน่อ ตางต้านผู้อำนวยก๋านสถานีวิทยุต่างๆ ตี้ได้ลิงก์ได้เอาเทปรายก๋านไปออกอากาศ ปู๊นจากดอยม่อนจ๋ำปี๋ เมื่อก่อนก็ออกม่อนจ๋ำปี๋นะ ของวิทยุพุทธศาสนาจังหวัดเจียงฮาย มีก่อวันนี้ 2-3 วันนี้ดักปิ้ง ขอกำลังใจ๋สักสายสิ มีไหม อันนี้คือเฮาว่ายาปากนึ่งเหมือนกั๋นเนาะ ต๊ายรายก๋านนะ ทุกรายก๋านครูบาอาจ๋ารย์เปิ้นจะฮ้างเวลาเปื้อเช็คสัญญาณ อะหยังก็ เปิ้นฮ้องอะหยังก็ ลืมไปละ เรตติ้ง เช็คเรตติ้ง มีคนฟังก่อ ถ้าดักปิ้งเนี่ย มันเหมือนอย่างยาผงแดงขาดอะ ก๋ำลังใจ๋ ถ้ามันไหลโละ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 เนี่ย โอ้ ใค่หลับปานใด ง่วงปานใดก็ขจัดนะ อ่ะ มีก่อ ดีว่าตุ๊ลุงโจ่มแหมวะ ถ้าบ่โทรก็โจ่มเองแหมวะ บ่ได้โจ่มเนาะ ถ้ามีก็โทรมา ถ้าบ่มีก็จะได้ล่ำลา มีเนาะ ดักปิ้งวินวอย เหรอ ตุ๊ลุงก็เปิดแล้วเหรอ มันได้ปิดลง โทรศัพท์ก็เปิดเตรียมพร้อม แต่ไม่มี เปิ้นฮ้องหยัง เปิดแต่ภาคส่ง แต่ไม่มีภาครับเนาะ ถ้าอู้บ่ก็หาว่าจะจ่ม ปุ้น เปิ้นจะลาละ แล่ๆๆๆๆ อ้าว เจริญปอน เจ้า ไหว้สาเจ้า เออ ก็ไหว้สาเจ้าแล้วก็ดักปิ้ง อ่ะ เจ้าก็เจ้า สาธุ อนุโมทนา อ้าว หมดเวลา เวลาหมด นำรายการจากทุกท่านไปก่อน เอาละ บ่ต้องโทรละ ถ้าตุ๊ลุงบ่จ่มก็ตึงบ่โทร ถ้าตุ๊ลุงจ่มก็ไหลโละๆ เวลาหมดละ อ้าว ไม่รับสาย จะไปละ หมดเวลา สาธุ ขอบพระคุณทุกๆ ท่านตวยเนอะ วันนี้เวลาหมด หมดเวลา นำรายการจากทุกท่านไปก่อน อยู่ดีมีสุขเหมือนกั๋น จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเนอะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง